친구네 사이트고요. 여기가 제 사이트입니다. 해볼게요. 일단 박아. 이거 뭐야? 이거 뭐야? 그렇게 잘 먹는데. 야, 저래 갖고 어디 갔어? 언니 비슷하고. 아, 대박. 아, 나 혼자 해도 되겠다, 야. 야, 혼자 해도 돼. 내가 당겨줄게. 야, 너 이거 혼자서 못 하겠다. 이게 뭐지? 소금 써가지고 그 전에 뭐야? 뭘? 지금 떼었는데 당기는 거야. 어허. 한 명이 계속 잡아줘가지고. 그냥 넣는 게 나을 것 같은데? 그래. 들어가. 어. 하나 더 넣어. 하나? 어. 쭉쭉. 완전. 그 잘해서 너 오늘 갈거 여기야. 네, 알았지. 그리고 그 위에 침낭을 깔으라고. 어? 이거 이렇게 그냥 했어요? 어. 안에다 집어넣는 거 맞죠? 어. 기름 덕칠덕칠 되는 거네? 어. 그 이게 단점이래. 우선 내가 어디 찾아볼까요? 거기 누구 있어? 카메라스. 야, 진짜 이거 뭐야? 야, 씨. 이렇게 뚝배기로 이렇게 소리 라인이 안 들어. 아, 그냥 균형만 맞추는 거네. 그러게. 어. 아, 이런 거였구나. 오케이. 야, 다리가 더 뭐야? 이거 맞네. 야, 이거다. 근데 이거 손 조심해야 돼. 진짜 찍히면. 야, 이거야. 오케이. 야. 몇 번씩 참은 끝에 드디어. 그래, 이거야, 이거. 이거다, 이거. 자, 다음 미션. 가고 물 밑에는 아예 그냥 바람이 엄청 많이 불었어. 바람 엄청 불었어. 그러니까 우리가 처음에 도착했을 때 우리 밑에 칸에 어떤 사람들이 치고 있었는데 막 진짜 막 날라다니고 장난 아니었어. 근데 그 집은 폴대가 부러진 거야. 그래서 그 걔는 집은 이런 그냥 폴대가 갔어. 없고 아. 그냥 천에 이렇게 6개 들면서 그래서 그 집은 이틀 했는데 내가 라면을 들리는 거 먹는데 나도 라면 들린 거 먹지. 칼국수는 좀 그렇잖아. 난 다 먹는 거야? 뭐? 아니 이게 한 팩만 해서 1인분만 하면 양이 적은데 이런 거는 그냥 또 맑은 건 맑은 거대로 좋은데 맑은 거는 깔끔해야지.
생각보다 뜨거운 물이 나. 맞아. 나 김 생각했는데. 감자를 먼저 빨아야 돼. 뭉치잖아. 역시. 닭볶음탕은 고춧가루. F랑 오빠랑도 진짜 F랑 그 느낌이야. 계곡에서 파는. 계곡에서 그 닭도리탕 파는 곳. 그럴 필요 없어. 그럴 필요 없어? 다 그거야 보니까. 고구마 나 먹을까? 네, 그때 그 맛이 아니면 좀 그래. 그때 강원도가 진짜 맛있었는데. 응. 그 맛 들어야지. 그래도 맛있어요. 색깔이 맛있어요. 조금. 색깔이 좀 연해요? 그때 엄청 빨갰잖아. 그때 엄청 빨갰어. 오뚜기지. 오빠 맨날 닭들 내자. 먹방 시작하겠습니다. 근데 우리 둘만 먹방해 지금 딱 보니까. 오, 친구야 미쳐서. 너무 맛있겠다. 너무 맛있어요. 제 친구 정상이에요. 정상이면 뭔데? 나간다 이제. 나도 너를 살릴 거야. 보이만 근데 그거 알고 있어? 얼굴이 나오고 있는 거? 아, 뭐 그래? 지금 셀카 카메라야? 근데 맛있어. 맛있다. 진짜. 잘 샀지? 응. 오뚜기 괜찮아. 뒤에 콘치 넣어. 이게 옥수수 끓인 맛이야. 그냥. 그지? 근데 뭔가 이렇게 냉동 피자여가지고 마트에 파는 피자 같지 않고. 이게 약간 그러니까 슈크림 알차. 맛도 나. 그러네. 고생 시작합니다. 왜 저래? 나 뭐라 하더니. 아이 장난이지. 아니 내가 이렇게 제 원터치니까 이거 무너지진 않을 거야. 그냥 네. 가져가서 우리가 또, 그렇게 또, 자는 또. 게 나을 것 같아. 어떻게 하자고? 원터치 너 치즈를 가져가서 테이프 치우고 여기 같이 안 먹는 거잖아. 다 익어가지고 나도예요. 와 진짜 쓰러질 만한 거는 이렇게 다 정리해놓고 일단 난로 다 끄고 저쪽 텐트 가서 자려고요. 철서비스. 친구들 텐트에서 여러분 피나났어요. 피나났어요. 친구 남친 없었으면 골로 갈 뻔. 진짜. 와, 진짜 바람이 너무 심해서 저 사이트 다 정리를 했고 친구네 텐트랑 그리고 옆에 있었던 텐트들 세스를 다 정리했어요. 그리고 여기도 한 대 빼고 다 정리하고 거의 해 뜨자마자